어쩌 걸린 게다 어쩌. 뜰채 거시 앞에 거시. 네. 정말 나가 있네. 깔짝깔짝 이랍니다. 감치라 가는데. 응? 네? 감치가 저 뒤에 꼬았어. 그래 왔어요. 이게 풀리 몰라. 어?
인정 쓴다. Sorry, as DJ. 또 여기서 나. 나도 전화하라 했지. 나도 전화하라 했지. 한국 살고 와서 모른다 지금. 오. 됐어요. 예. 아이고. 아이고. 5차 주면 되겠다. 예, 된다. 5차 된다. 여기도 뻥치기. 감사합니다. 아, 여기도 뻥치기 하네. 예? 뻥치기 돼. 혹시 했다. 아니, 그것도 있는데요. 왔어요. 나간다. 포시, 포시. 예? 포시 어디 있노? 와, 뭐요? 예? 뭘 잘랐어요? 꼬랑지 자를게, 꼬랑지. 예, 예? 아, 그냥 내가 걸렸어. 한 콜로 풀어놨다. 치모 옆에 그 몽줄 나갑니다. 그래 안 크다. 그래 볼게. 그래서 아이고, 죄송합니다. 우리 해물 갈게. 그래서 간 기다. 원래 봉투 잘할 삐라 그러면 빨리 할 수 있다. 죄송합니다. 아까 안 잘랐지 아무도. 유튜브 찍으려고 땀먹을 오네. 해보러 와야 되는데. 아, 저번에도 까먹을 때 저기다만. 응. 저 사장님 원래 1번자가 아니고 1번자로 본다.
개우 40대. 선생님, 큰거 누가 나갔어요? 예? 큰거 누가 나갔어요? 큰 거에 모르는데 누가 잡았노고. 뚜이셔 먼저.